రీసెంట్ గా ఫస్ట్ కేసు వచ్చేసి ఒక 70-year-old లేడీ అనమాట. గ్యాస్పింగ్ స్టేజ్ లో రాజమండ్రి ఒక ప్రైవేట్ హాస్పిటల్ కి వెళ్ళారు. వెళ్తే అక్కడ టెస్ట్ చేస్తే కోవిడ్ పాజిటివ్ అని వచ్చింది. అయితే ఆ బ్రదర్ నాకు కాల్ చేసి ఏం చేయాలి బ్రదర్ అది అన్నారు. ఈ హ్యాడ్ నో క్లూ ఆఫ్ వైటమిన్ డి అనమాట. అసలు తెలియని కూడా తెలియదు వైటమిన్ డి గురించి. సో ఆ ప్రైవేట్ హాస్పిటల్లో జాయిన్ చేసుకోపోయేసరికి దే హ్యాడ్ టు గో టు ద గవర్నమెంట్ హాస్పిటల్ పోయాక నేను అన్నాను వెంటనే అరాకిటాల్